สวัสดีครับพี่น้อง มาเบิ่งราคาข้าวรอบเที่ยง โอ้ย ผุดขึ้นแบบเห็ดเลยพี่น้อง ผุดขึ้นมาพุบพับพุบพับเลย ราคาดีดเด้งขึ้นพุบพับพุบพับเลย ร้านไหนที่ต่ำกว่ากิโลละ 13 บาท หรือว่าตันละ 13,000 บาทนี่แทบจะบ่ได้เข้า ตอนนี้นี่ราคาก็ดีดไปที่รอบเที่ยงนี่ดีดไปที่ตันละ 13,000 บาทแล้ว ข้าวราคาขายสดเด้อพี่น้องเด้อ แล้วข้าวขายสด ข้าวพรีเมียมสองสายพันธุ์ หนึ่ง หอมมะลิ 105 สอง กข 15 ข้าวหอมมะลิสองสายพันธุ์นี่เนาะครับเนาะ ดีดขึ้นพุบพับพุบพับเลย ถ้าบ่แม่นสองสายพันธุ์นี่ ราคาจะบ่ฮอดนี่เด้อ ราคาจะบ่ฮอดนี่ แจ้งราคาข้าวซะก่อนเนาะครับเนาะ กข 15 กับหอมมะลิ 105 ดีดขึ้นไปขายสดอยู่ที่ตันละ 13,000 บาทแล้ว ราคาข้าวแห้งตันละ 15,000 บาท ถ้าเป็นข้าว กข หรือว่าข้าวเหนียว ข้าวแห้งตันละ 8,000 พี่น้อง ข้าวแห้งตันละ 8,000 ข้าวขายสดตันละ 6,000 ถึง 7,800 ข้าวขายสด ข้าวขายสดนั่น แต่ว่าข้าวแห้งนี่ตันละ 8,000 ตันละ 8,000 มีบางหม่องก็ 7,500 ข้าวเหนียวอ่ะ ข้าวเหนียว กข นี่ ตระกูล กข นี่ 7,500 ถึง 8,000 บาท ราคาข้าวความชื้นบ่เกิน 15 เปอร์เซ็นต์เนาะครับเนาะ เอา ไผมีข้าวอยู่ในมือช่วงนี้ก็เก็บเกี่ยวกันซะก่อน แต่ว่าเกษตรกรเลือกหลายปีนี้นี่เลือกที่จะเข้าร่วมกับโครงการชะลอการขายข้าวเนาะ เกี่ยวข้าวมาก็บ่ได้ขาย เกี่ยวข้าวมาเพิ่นก็ตากแห้งไว้ เพื่อที่จะเข้าโครงการชะลอการขายข้าว เอาเงินฟรีไร่ละ 1,500 บ่แม่นไร่ละ 1,500 ตันละ 1,500 ตันละ 1,500 มื้อนี้วันที่ 15 พฤศจิกายน 2565 แล้ว มื้ออื่นก็ขายข้าวแล้วก็ไปเสี่ยงโชคเสี่ยงดวงกันเด้อ มื้อวันหวยออก ซื้อลอตเตอรี่ติดมือไว้สักใบสองใบ ก็ดีเด้พี่น้อง บ่คาดหวังก็บ่ผิดหวัง ถืกก็แล้วไป บ่ถืกก็แล้วไป ถ้าถืกก็แสดงความยินดีนำ โตใดดีๆ ก็เบิ่งเอาเด้อ โตไหนดีๆ ก็เบิ่งเอาพี่น้อง เผื่อมันได้เนาะ เสี่ยงโชคเสี่ยงดวง วิถีชีวิตคนเฮานี่ล่ะ เป็นจังซี่ล่ะ มันต้องเสี่ยงดวงไว้ พ่อใหญ่การก็จะหาซื้อไว้สักใบสองใบอยู่ แต่ว่ายังบ่ทันได้โตดี สงสัยมื้อแลงนี่ล่ะ จะได้โตดี เดี๋ยวจะมานำแจ้ง เดี๋ยวจะมาบอกแต่เช้าเด้อ เลขโตใดดี ได้มาก็ได้ ราคาข้าวพี่น้อง มาเบิ่งราคาข้าวในส่วนของแต่ละพื้นที่ สมาคมโรงสีที่แจ้งเข้ามาเนาะครับเนาะ เอาราคาข้าวจากสมาคมโรงสีข้าวไทยพี่น้อง ที่แจ้งเข้ามาเนาะครับเนาะ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ มาเบิ่งข้าวเก่าซะก่อน ข้าวเก่ามันไปเท่าใดแล้วของปี 67 น่ะ ข้าวแห้งเด้อ ข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ บุรีรัมย์ยังรับซื้ออยู่ที่ 15,200 ถึง 15,600 บาทต่อตัน นครราชสีมารับซื้อข้าวแห้งข้าวปี 67 ราคาอยู่ที่ 15,500 ถึง 16,000 บาทต่อตันพี่น้อง แล้วในส่วนของจังหวัดร้อยเอ็ดรับซื้ออยู่ที่ 15,600 ถึง 16,000 ขอนแก่นรับซื้ออยู่ที่ 15,600 ถึง 16,000 ยโสธรนี่ 15,500 ถึง 16,500 บาท อันนี้ราคาข้าวแห้งเนาะครับเนาะ มาเบิ่งจังหวัดอุดรธานี รับซื้ออยู่ที่ 14,200 ถึง 15,200 บาทต่อตัน อุบลราชธานีรับซื้ออยู่ที่ 15,500 ถึง 16,000 บาทต่อตัน ศรีสะเกษรับซื้ออยู่ที่ 15,500 ถึง 16,500 บาทต่อตัน สุรินทร์รับซื้ออยู่ที่ 15,500 ถึง 15,800 บาทต่อตัน อันนี้ราคาข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ของปี 67 เด้อพี่น้องนี่ อันนี้ราคาข้าวของปี 67 เด้อนี่ ข้าวแห้งเนาะครับเนาะ ทีนี้มาเบิ่งราคาข้าวซื้อสดพี่น้อง ของปี 68 ราคาข้าวซื้อสดในปี 68 ตอนนี้นี่ขายอยู่ที่บุรีรัมย์เกี่ยวแล้วไปขายเลย ตันละ 12,200 ถึง 12,500 บาทต่อตัน นครราชสีมารับซื้ออยู่ที่เริ่มต้น 12,000 ถึง 12,700 บาทต่อตัน ร้อยเอ็ดรับซื้ออยู่ที่ 12,200 ถึง 12,800 บาทต่อตัน ขอนแก่นรับซื้ออยู่ที่ 12,000 ถึง 12,500 บาทต่อตัน ยโสธรรับซื้ออยู่ที่ 11,800 ถึง 12,700 บาทต่อตัน อุบลราชธานีรับซื้ออยู่ที่ 12,200 ถึง 12,500 บาทต่อตัน ศรีสะเกษรับซื้ออยู่ที่ 11,800 ถึง 12,800 บาท ถึง 12,700 บาทต่อตัน สุรินทร์รับซื้ออยู่ที่ 12,300 บาทต่อตัน อันนี้ราคาข้าวจากสมาคมโรงสีข้าวไทยนะครับเนาะ ที่เพิ่นแจ้งเข้ามา ทีนี้มาเบิ่งร้านข้าวทั่วๆไปพี่น้อง ร้านข้าวแถวชุมชนบ้านพ่อใหญ่กานต์แหน่ ร้านข้าวทั่วๆไปที่เพิ่นแจ้งเข้ามานะครับเนาะ รวมถึงไปลงถึงโรงสีไฟ ข้าวหอมมะลิสดยังยืนตาม ยั่งยืน ข้าวหอมมะลิสดยั่งยืนบ้านโนนสวรรค์ ราคา 13 บาทแล้วเด้อพี่น้อง ว่าซั่น ในส่วนของที่เพิ่นแจ้งเข้ามานะ ข้าวหอมมะลิสดยั่งยืนบ้านโนนสวรรค์ 13 บาทแล้วเด้อพี่น้อง เพิ่นว่า โอ้ ก็ถือว่าหลายเติบอยู่เด้อพี่น้องเนาะครับเนาะ กิโลละ 13 บาท กิโลละ 13 บาท ชั่วโมงนี้ถ้าไผต่ำกว่า 13 บาทจะบ่ค่อยได้เข้าเด้ อันนี้ราคาขายสดเด้อพี่น้องเด้อนี่ บ้านโนนสวรรค์ก็เช็คเบิ่งว่ามันอยู่หม่องใดเนาะครับเนาะ บ้านยั่งยืนบ้านโนนสวรรค์นี่ ไปเบิ่งในส่วนของแถวๆทุ่งกุลาพุ้นละ จังหวัดร้อยเอ็ดหั่นละพี่น้อง ก็ถือว่าเพิ่นแจ้งเข้ามาเนาะครับเนาะ ในเรื่องของราคาข้าว เพื่อที่จะอยากให้เกษตรกรไปขายให้เพิ่นนำนี่ละ นี่มีบิลโชว์พร้อมเด้ ว่าขายอีหลีขายได้จริง แต่ว่าแถวชุมชนบ้านพ่อใหญ่กานต์นี่ ถ้าข้าวจารุจิตรุ่งเรืองก็คือของท่าน สจ. เพิ่นรับซื้ออยู่ที่ราคาข้าวสดวันนี้วันที่ 15 นี่ ทับ 11 2568 แสนละ 1,520 บาท ขยันขึ้น ขยับขึ้นอีกแล้วจ้า ว่าซั่นเพิ่นว่า ถ้าก็ว่าตันละจักบาทเอา กิโลละ 12 บาท 66 สตางค์ ตันหนึ่งก็ 12,666 บาทพี่น้อง ราคาข้าว 12,666 บาท ยังบ่ทันฮอด 13,000 ต้องให้ได้ 13,000 เนาะครับเนาะ ถ้าได้ 13,000 นี่รับรองได้ข้าวหลายแน่นอนล่ะ เขาขยับขึ้นไป 13,000 แล้วเด้อ แต่ว่าล่าสุดนี่ท่าน สส. ชัชวาล แพทยาไทย 1 ชั่วโมงที่ผ่านมาพี่น้อง เพิ่นแจ้งเข้ามา ราคาข้าวเปลือกหอมมะลิทุ่งกุลาร้องไห้ ข้าวสดความชื้น 25% ก็คือเกี่ยวแล้วขายเลยนะครับเนาะ ราคาข้าวสดหั่นละ ปีนี้ราคาทะลุตันละ 13,000 บาทแน่นอน สส. ชัชวาลยืนยันว่าซั่นเพิ่นว่า โอ้ เพราะฉะนั้นก็ถ้าไผมีข้าวอยู่ในมืออย่าฟ้าวเกี่ยว บ่ต้องไปเร่งรถเกี่ยวดอกเนาะครับเนาะ บ่ต้องไปเร่งรถเกี่ยวเด้อ ให้มันได้ 13,000 เบิดซะก่อน แล้วก็ถ้าไผจะเข้าร่วมโครงการในส่วนของชะลอการขายข้าว เผื่อมีอย่างอื่นเข้ามานำเด้ เผื่อรัฐบาลเข้ามาซ่อยอย่างอื่นนำ ก็เอาข้าวไปตากไว้ ถ้าเกี่ยวมาก็เอาข้าวไปตากไว้ซะก่อน ตากก็ตากให้มันแห้งเด้อพี่น้องเด้อ ถ้าเข้าร่วมโครงการชะลอการขายข้าว เพราะว่าข้าวมันจะไว้ดนเนาะครับเนาะ ถ้ามันตากบ่แห้ง มันมีความชื้น มันเป็นเชื้อรา มันออกรามานี่ โอ้ย จบเลยเด้ ข้าวมีความชื้นอยู่ ยามไปขายเนี่ยมันสีเบิ่งเด้ ข้าวแห้ง พอสีเบิ่งแล้ว มันปรากฏว่ามันยุ่ย มันเปื่อย มันยุ่ย ความชื้นมันบ่ได้ โดนหักความชื้นอีก ข้าวเสียอีกบัดนี้ แบบนี้บ่ดีเนาะครับเนาะ มันโดนหักหลายโพด เพราะฉะนั้นตากก็อย่างน้อยก็สักสองแดดหนึ่งนี่จะพอดี แต่ว่าถ้าเฮาเอาไปขายให้ผู้อื่นที่เขาบ่ได้สีกิน หรือว่าที่เขาบ่ได้สีเบิ่งนี่ โอ้ เอาน้ำหนักมันนี่ก็ตากแดดเดียว แดดเดียวหั้นแหล้ว น้ำหนักมันดีเนาะครับเนาะ แต่ว่ามันบ่ค่อยแห้งเท่าใด ปัญหามันคือมันบ่ค่อยแห้งเนาะครับเนาะ มาเบิ่งโรงสีที่ติดตามกันมาคือโรงสีไทยสามัคคี โรงสีไทยสามัคคีนี่ 15,000 ไอ้แสนละ 1,500 พี่น้อง แสนละ 1,500 ก็ 12,500 12,250 บาทเนาะ แสนละ 1,500 นี่ ก็ถือว่ายังราคายังบ่ทันได้ ราคายังต่ำอยู่ มันต้องแสนละ 1,600 1,700 แล้วตอนนี้ ชั่วโมงนี้เนาะครับเนาะ มาเบิ่งโรงสีแพรุ่งเรือง แพรุ่งเรืองนี่เพิ่นมีรายละเอียดปลีกย่อยหลายเด้ ข้าวหอมมะลิถ้าเป็นข้าวแห้งแสนละ 1,800 ตันละ 15,000 นี่เห็นบ่ ความชื้นบ่เกิน 15% เด้อพี่น้องเด้อ คัดข้าวในส่วนของการเช็คข้าวเด้อ ในส่วนของโรงสีแพรุ่งเรือง ร้านข้าวเพิ่น กข 6 นี่ที่พ่อใหญ่กานต์แจ้งไว้ ข้าวเหนียว กข 6 ตระกูล กข พี่น้อง แสนละ 960 บาท ข้าวแห้งความชื้นบ่เกิน 15% ตันละ 8,000 บาทเด้อพี่น้องเด้อ ตันละ 8,000 ส่วนมะลิขายสดนี่ กข 15 หรือมะลิข้าวเจ้าใหญ่นี่ แสนละ 1,460 บาท ตันละ 12,166 บาท โอ้ ก็ถือว่าบ่สูงเด้นี่ ถ้าไผไปขายก็ไปขายได้เด้อนี่ แล้วแจ้งเข้ามาล่าสุดก็คือจารุจิต รุ่งเรืองนี่แหละพี่น้อง ในส่วนของแถวชุมชนบ้านพ่อใหญ่กานต์เนาะ วันที่ 15 พ.ย. นี่ เพิ่นว่าข้าวขยับราคาขึ้นเด้อ ตันละ 12,330 บาทแล้ว ว่าซั่นเพิ่นว่า ก็ถือว่า เอ้า ถ้าอาศัยที่ว่ามันใกล้ บ่ต้องไปขนไปขายไกลนี่ก็ประหยัดน้ำมัน ถ้ารถเจ้าของนี่ไปขายหม่องมันใกล้ๆ นี่ละเนาะ ถ้าหม่องไหนให้ได้ราคาดีก็ไปพี่น้อง แต่ว่าล่าสุดเข้ามาพี่น้อง หลายติ่งเข้ามาตะกี้ ในส่วนของโคกกลาง โอ้ พี่น้อง อัดเสียงอยู่กะร้านข้าวโทรแจ้งเข้ามาในส่วนของการซื้อข้าวปลูก กข 6 ต้นเตี้ยแน่ แล้วก็ยังบ่พอ มีในส่วนของร้านข้าวโทรมาแจ้งราคาพร้อมเนาะครับเนาะ ว่ารับซื้อไปเท่าใดเท่าใดแล้ว ฮะ เอา ซนกันขนาดหนักเลยตอนนี้ ไผๆ ก็อยากขาย ไผๆ ก็อยากได้เนาะครับเนาะ เอา ก็ว่าไปพี่น้อง ในส่วนของโคกกลางการเกษตร รายแจ้งเข้ามาตะกี้ แสนละ 1,520 บาทพี่น้อง ที่เพิ่นแจ้งเข้ามาเนาะครับเนาะ โคกกลางการเกษตรแถวชุมชนบ้านพ่อใหญ่กานต์นี่ล่ะ ตกกิโลละ 12 บาทปลายคือกันพี่น้อง เอา ก็ว่ากันไป ถ้าไผอยากขายก็ขายเด้อพี่น้องเด้อ ตอนนี้ประเทศไทยเฮามีความโชคดีพี่น้อง ประเทศจีนนำโดยประธานาธิบดี จี้ เจิ้นผิงพี่น้อง กราบบังคมทูลต่อหน้าพระพักตร์ในหลวงรัชกาลที่ 10 ของเฮา จีนซื้อข้าวไทย 500,000 ตันเนี่ย โดยที่กราบทูลต่อหน้าพระพักตร์พระบาทสมเด็จพระเจ้าอยู่หัวบ้านเฮาเลย ในประเทศไทยเลยพี่น้อง โอ้ ก็ถือว่าสุดยอด นี่ล่ะเฮ็ดให้หนึ่ง ปัจจัยมันก็คือหนึ่งนี่ ประเทศจีนซื้อข้าว 500,000 ตัน แล้วก็ยังบ่พอ ข้าวเขมรบ่ได้มาฝั่งไทย บ่ได้เข้าไทย บ่ได้เปิดด่าน เฮ็ดให้ข้าวไทยนี่ตอนนี้มีขยับราคาขึ้นในประเทศ ก็ถือว่า โอ้ สุดยอดเลยพี่น้องนี่ บ่ว่าจะเป็นเรื่องมันสำปะหลัง พืชผลทางการเกษตรขยับขึ้นเบิดพี่น้องตอนนี้ ณ ปัจจุบันนี้เด้ ก็ถือว่าเป็นความโชคดีอยู่เนาะของเกษตรกรพี่น้องชาวนาไทยเฮา ก็ขอจบคลิปนี้ไว้ส่ำนี้เนาะครับเนาะ กับข่าวดีให้พี่น้องเกษตรกรชาวนาได้รับรู้รับทราบโดยทั่วถึงกัน ว่าประเทศจีนสั่งซื้อข้าวไทย 500,000 ตัน โดยกราบทูลต่อหน้าพระพักตร์เลย ก็ถือว่าเป็นความโชคดีของพี่น้องเกษตรกรชาวนาไทย เนี่ยราคาข้าวมันถึงขยับพุ่งปวดปาดปวดปาดขึ้นมาพี่น้อง ให้มันได้จังซี่แล้วเนาะ เกษตรกรชาวนาเฮา ขายข้าวขายสด เกี่ยวเราไปขายเลยตันละ 13,000 ข้าวแห้งตอนนี้ตันละ 15,000 ข้าวเหนียวประเภท กข นี่ ตันละ 9,000 เด้อพี่น้องเด้อ สรุปจบคำส่ำนี้ คลิปหน้าพ้อกันใหม่ สวัสดีครับ